আজকে আমি আইছি রাতাবাড়ি, তুসকু, আনিপুর। হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম, নমস্কার। আজকে আমি আইছলাম আনিপুর। বিলাল ভাই, করিমগঞ্জ মাল্টিমিডিয়া আপনাইনতে সারাই জানা। তে তান একটা শুটিং চলের। আর শুটিং প্লেসও আইছি। আর বর্তমানে একটা পার্কও আইছি। পার্কটার নাম কিতা ভাই? তো biodiversity park, sugar mill পড়ছে। সুগার মিল পড়ছে। তে আপনার ভিডিওর ব্যাপারে কিচ্ছু কইতায় নি? ভিডিও তো অইলো গিয়া, তান তানরে তো সবে সাপোর্ট করতায়, আমরারেও সাপোর্ট করতায়, তান তানরেও সাপোর্ট করতায়। আর ভিডিও রবিবারে পাইবায়। আর ই ভিডিওগু খুব আমরা মানে খুব হেরান অইছি ভিডিওগু বানাইতে সময়। আর মনির ভাইও ই ভিডিওত আছইন স্পেশালি, আমরার গেস্ট হিসাবে তানে আনা অইছে। আর ভিডিওগু পাইবায়, ভিডিও খুব ভালা অইবো। আমরা অন্য অন্য ভিডিও থাকি ইগু ভিডিও কন্টেন্টটা কিছু অন্যরকম কন্টেন্ট। তো সবে ভিডিওটা ভালা লাগবো আমি আশা করি। আর তো সাপোর্ট যেরা করিয়া যারা আরো বেশি করি সাপোর্ট করতায় আমরারে। চ্যানেলর নাম আবার কইও। ও, তো চ্যানেলর নাম তো করিমগঞ্জ মাল্টিমিডিয়া, সার্চ করলে পাইবায়। তো ইটা কওয়ার উদ্দেশ্য অইলো গিয়া, আমার অনেক ভিউয়ার্স অকল আছইন, বাইরের ভিডিও দেখইন, আর দুই একজন হয়তো থাকতা পারইন, চিনইন না, এর লাগি নামটা কওয়া অইছে। তো আশা করি এবলা আমার ভাইয়ে কিচ্ছু কইবা, জবরুল ভাইয়ে। জি না, আমি আর কিতা কইতাম, অতখান কষ্ট করি আইছো ভাই, আমরার কওয়ায়, অখানউ ধন্য আমরা মনে করি। আল্লায় বেশ দেখাইয়া দিবা। আমরা আনছি একমাত্র খালি তান মাত হুনতাম করিয়া। মনির ভাইর মাত অখান খুব ভালা লাগে। আপনাইনতরে কইয়ার, ট্রেনর চাকাত হাওয়া তো উঠে না, কেন জানো? হাওয়া উওয়া নাই। তো আপনে কিছু কইবা নি? কাল পর্দা হানিফ ভাই, দূর দূর। আমার হানিফ ভাই, ইটা মজাক করিয়ার ভাই। প্রেম করিয়া লাভ হইল না পুড়া কপালে। আচ্ছা, আমার পিছনে আরো ছোট ভাই দুইজন আছইন, ওই দেখরানি, তাইন তাইনও শুটিং বা আছইন। তান তানর চ্যানেল। তোমার চ্যানেলর নাম কও। আমরার চ্যানেলর নাম তো আসাম বাংলা নাটক ইউটিউব চ্যানেল। সিলেটি নাটক বানাইন ভাই, এনতে আমি নাটক তান তানর দেখছি না, হয়তো সুন্দর অইবো, বিলাল ভাই যখন কইতরা। আচ্ছা, যাই হোক, আপনাইনতে তান তানরে সাপোর্ট করবা। আর মাত অইছে কি, আমরা যদি একজনে আরজনর সাপোর্ট করি, তে আমরারে আরেকজনে সাপোর্ট করবো। আমরা যদি ইগনোর করি, দূর তারে সাপোর্ট করতাম, আসলে আরেকজনে আমারে ওরকম করবো। এর লাগি হকিকতে আমরা একজনে আরজনর সাপোর্ট করতাম, খালি নাটক দি নায় আর চ্যানেল দি নায়, মানে রিয়েল লাইফো যে কোনো আপদে বিপদে যাই হোক। আর কইতাম আসলাম কিতা, কইলে করার, না কইলে পেট ভরা, বাক্কা মজা করিলিছি, বুঝছইন না নি? তোরা পোজ করো। তো ভিউয়ার্স, বিলাল ভাইয়ে যে কথা কইছইন যে করিমগঞ্জ মাল্টিমিডিয়া ইউটিউব চ্যানেলো রবিবারে একটা ভিডিও আইবো, জনম জনমের বন্ধুত্ব। আর আজ থাকিয়া ভিডিওটা দেখবা, খুব সুন্দর অইবো। এই ভিডিওর মধ্যে আমিও আছি। আর আজ থাকিয়া কয়েকদিন আগে আরেকটা ভিডিও নাটক ছাড়া অইছিল তান তানর করিমগঞ্জ মাল্টিমিডিয়াত, আর বন্ধুত্ব 2। এই নাটকো হানিফ ভাইয়ে একটা ডায়লগ মারছইন, ডায়লগটা আমার মানে তানে যখন আমি পাই বা ইনস্টাত লাইভো আইয়া তানরে আমি অখান চিড়াই, বুঝছইন না? চিড়াই না মানে অখান কই আর তাইন মজা করইন, আমরা মজা করি। এই ডায়লগটা বহুত ফেমাস অইছে। আমি এখন হানিফ ভাইরে কইমু তান ডায়লগটা কওয়ার লাগিয়া। নাম আমার ভাইরাস, আমাকে ডিলিট করতে পারে না কোনো অ্যান্টিভাইরাস। তো ভিউয়ার্স, আপনাইনতরে হাসানির লাগি একটা কথা কওয়া অইছে, আর ডায়লগটা বর্তমানে যে নাটক, আর ই নাটকো হানিফ ভাইয়র একটা ডায়লগ আছে, আপনাইনতে নাটকো গেলে দেখবা, খুব সুন্দর। নাটকটা পুরা দেখবা, কিন্তু নাটকো আমরা বহুত আগর যেরা যেরা নাটক দেখছইন, সব অন্য টাইপর, কিন্তু ই যে নাটক আর এগু আলাদা, সব থাকি আলাদা একটা টাইপর নাটক। তো দেখবা ই শর্ট ফিল্মটা, আর ই শর্ট ফিল্মো যেলা আগে যে নাটকো আপনারা ভালা পাইছিলা তার ডায়লগ, ই শর্ট ফিল্মো একটা ডায়লগ দেওয়া অইছে তারে, এবং আশা করমু আগরটা থাকি ইটা আরো ভালা করি পারফরমেন্স করবো, আর সবর খুব ভালা লাগবো। তো সবে সাপোর্ট করবা আমরারে। আর আরেকটা কথা কইতাম চাই, আমরার এখন যে ভিডিও আপনারা দেখতরা, তো ভিডিওটা অবশ্যই ভালা লাগলে লাইক করবা, আর ভিডিওটা কমেন্ট করিয়া জানাইবা। আমরার বিষয়ে কইতে পারেন, মনির ভাইর বিষয়ে আপনারা জানাইতে পারেন, কিছু জানার থাকলে অবশ্যই কমেন্ট করবা। আর ই ভিডিওটা আপনারা কেবি ধামাকা ইউটিউব চ্যানেল, ইগু অইলো মনির ভাইর চ্যানেল, অউ চ্যানেলো দেখতরা। আর তাইন ই চ্যানেলো এমনে শর্ট ভিডিও যেটা আছে, তাইন শর্ট ভিডিওটা আপলোড করইন। তে অনেকে কয় যে ইতা ভিডিও দেখিয়া কিতা করতাম বা কইন ইতা আবার কিতা ভিডিও। তো অনেক মানুষ আছে যারা লম্বা লম্বা ভিডিও দেখে না, শর্ট ভিডিওর দ্বারা তাইন মানুষরে হাসাইন। তো অখান অইলো সব থাকি বড় ট্যালেন্ট যে মানষরে হাসানি। কেউ যেসারে কান্দাইতে পারবো, কিন্তু হাসানি এগু বড় কঠিন। যেন মানষরে যেন 15 সেকেন্ড, 10 সেকেন্ডর ভিতরে যেন কুনু মানষরে যেন হাসানি, অগু অইলো সব থাকি বড়। তো অবশ্যই কইমু আমি সবরে যেন সাপোর্ট করতা তানে, তানে খুব বেশি করি সাপোর্ট করতা, তাইন ই চ্যানেলো মেহনত করিয়া যাইতরা। আর আগেদি আরো ভালা ভালা কন্টেন্ট আপনাদের জন্য নিয়া আইবা এবং শর্ট ভিডিও, এবং তো আমি তান গেছে রিকোয়েস্ট রাখমু যেন তাইন ব্লগও আপলোড করতা অউ চ্যানেলো, যাতে আপনারা দেখতে পারেন। আর শুটিং করি কয়েকটা ক্লিপ আমরা ঢুকাই দিমু ভিডিওর মধ্যে, আপনারা দেখতে পারবা আমরা কিলা শুট করি বা কিলা শুট লওয়া অয়, সব কিছু দেখাই দিবা তাইন। তো অবশ্যই ভিডিওটা আপনারা লাস্ট পর্যন্ত দেখবা। আপনাইনতরে কইছিলাম অখানো শুটিং চলের, অউ দেখউক্কা। গুরু, আমার 2 লক্ষ টাকার প্রয়োজন। দাঁত গিড়ি মিড়ি দিয়া মেলানি আটাই এখন গুরু, আমার 2 লক্ষ টাকার প্রয়োজন। সেখান থেকে আমার শুরু, নাম আমার গুরু। কিতা নাম? গুরু। কার? আও নানিবর। রেডি? তোদের যেখান থেকে শেষ, সেখান থেকে আমার শুরু। নাম আমার গুরু। তোদের যেখানে শেষ, সেখান থেকে আমার শুরু। নাম আমার গুরু। তুমারে আমি একটা কোয়েশ্চন করি, ওগু তুমি 20 বার কইতায়, বুঝছো নি? কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কওছাইন 10 বার। কাঁচা পেঁপে, পাকা পেঁপে, রেসি, কাঁচা রেসি। পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, কাঁচা পেঁপে। ইতা পারা যাইতো না রে। কি, কি? বেড়া লাগি যায় গিয়া। না, না, রেসে কইতো তো, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে। ওই তো কানোর কইর, ওই তো। কও, কও, কও। কানোর কইর। কানোর কইর না রে, গাছ এগুর নাম কইর বেটা, কানোর কইর। আচ্ছা, কও, কও। কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা রেসে, পেঁপে। রেসে। ইতা পারতাম না রে বউ, তুসকু। ওই তো বেলকি ফুল, ওই তো। দেখছো কোথায় রে? আরে, বেলকি ফুল দেখলাই। কাঁচা পেঁপে, পাকা পেঁপে। ওই দেখো বেটা, বেলকি ফুল। দেখছি। কাঁচা পেঁপে, পাকা পেঁপে কোথায়? কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে। এই অত মোটামুটি লাগাইও, খালি ওই জাগাত মারিও না। মারতাম নি? লাগাইও, পুরা লাগাইও, মারিও। না, না, ইলা দূরে মারো না বাবু, বারসাও কি? মারো, লাতিয়াও, লাতিয়াও। এটা আরে ফালাই দেও না লাগলে। আরে। আমি অবশ্য চউখে একটু কম দেখি, কিন্তু মাতি একটু বেশি বেশি। তো না মাতিয়া পারিয়ার না। ই আমার সোনা ভাই হিসাবে ইনো বইয়া, তাইন ইগুর ভিতরে দি কিতা হারান আমি ঠার করতে পারিয়ার না। জুড়া, জুড়া লাগার। হ্যাঁ? জুড়া, জুড়া। জুড়া। বেলাইটা আচ্ছা। সম্পর্কর মতো তো আমি বুঝতে পারলাম, তাইন এখন mic set up করতরা। আর ও আমার কলিজারুন তুসকু, আমার বড় ভাই। আমি আসলে ওয়ালাইকুম সালাম। সারার গেছে মাফ, আমি এখান কওয়াত লাগি দেই আর এখান কই দেই। আসলে আমি থুড়া মুখ এখান তেড়া, আর মাঝে মাঝে আমার মাথা অই যায় বেড়া। এর লাগি আপনাইনতরে আচ্ছা, কিতা লাস্ট কিতা কইলা? তে আমি কিতা তেড়া কিতা? আপনাইনতরে একটা জিনিস ব্যাক ক্যামেরা দি দেখাইতে চাইয়ার। পার্ক এখান অনো বড় সুন্দর। ব্যাক ক্যামেরা দি দেখাইলিতাম। সুন্দর মানে আমি কই, আসলে আমরার ইখানো আবো কাম চলের, বুঝছো না নি? এর লাগি এখনো মোটামুটি খারাপ নায়। তে সব গাছর গুড়ি তাহলে কিতা লেখা লেখা, ইতা ও কিতা? গাছর নাম লেখে। ইনোর গাছ আবুলি আবো বালিকা রইছে, বুঝছো নি? ইটা যেহেতু বালিক অইবো, গাছ কিন্তু কত বালিকা সুন্দর। রইছে না, নাবালিক রইছে। বালিকা নি? নাবালিকা। নাবালিকা রইছে। তো আসলে আমার হানিফ ভাইয়ে কিছু উল্টা মাতইন, তানে কিছু উল্টা হানিফ মাঝে মাঝে না শুটিং কইন। এর লাগিয়া তুসকু, তে তুমি দেখাও না তান তানরে, ও ব্যাক ক্যামেরা দিয়া। দেখাইতাম। হ্যাঁ। তে লগে থাকউক্কা আপনাই। আমি লাগাই। পুরা, পুরা নি দেখাই। ও, তোমার খাল পড়িয়া আছে রে বড়। রইদে খাল ফালাই দে। অবনী ঘোষের লাল চন্দন। অনো যতটা গাছ আছে, সবর নাম কে কে কইতে পারবা, আত তুলো চাই। আমি একটাও পারতাম না। কলা হিলমু, সাদা চাদরু তা খেজুর। অর্জুন। দি 10টা নাম কছাইন, 10টা। হ্যাঁ? 10টা নাম কছাইন। বয়েরা, রাবার, বমুরা, কনলিমু, ওবা চাই, ওবা, ওবা চাই, তেঁতুল, ওবা চাই, অশোক, সাদা দৌড়টা। ওবা, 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 ওবা 10টা। অর্শ চাই, নাচ দজা বঙ্গ, আচ্ছা, এক শিরা। আচ্ছা, তোমারে আমি, জবু আট, জবু আট। হ্যাঁ। তোমারে আমি একটা কোয়েশ্চন করি, ওগু তুমি 20 বার কইতায়, বুঝছো নি? কও। কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কছাইন 10 বার। কাঁচা পেঁপে, পাকা পেঁপে, রেসি, কাঁচা রেসি। পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, কাঁচা পেঁপে। ইতা পারা যাইতো না রে। কি, কি? বেড়া লাগি যায় গিয়া। না, না, রেসে কইতো তো, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে। ওই তো কানোর কইর, ওই তো। কও, কও, কও। কানোর কইর। কানোর কইর না রে, গাছ এগুর নাম কইর বেটা, কানোর কইর। আচ্ছা, কও, কও। কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা রেসে, পেঁপে। রেসে। ইতা পারতাম না রে বউ। তুমি কত সময় কইতে পারবা যে নানি রে? না, না, ইগু না, না, ইতা না। তুসকু। ওই তো বেলকি ফুল, ওই তো। ইতুন কথা দে, ওই। আরে, বেলকি ফুল দেখলাই। কাঁচা পেঁপে, পাকা পেঁপে। ওই দেখ বেটা, বেলকি ফুল। দেখছি। কাঁচা পেঁপে, পাকা পেঁপে কোথায়? কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে, কাঁচা পেঁপে, পাকা পেঁপে। এই, লাইব। ইয়ত। আতাফল, আতাফল, কাঞ্চন, তেজপাতা। তেজপাতা। আজকে শুটিং করিয়া এখন অইলো বিরতি টাইম, একটু বোরিং লাগের, এর লাগি আমি তিনো ভাইরে কইমু একটা গান শুনানির লাগিয়া। কিতা গান? লগে আমিও সাথ দিমু, মধু হই হই, বিষ খাওয়াইলা। তোমারে। স্টার্ট করো। মধু হই হই আরে বিষ খাওয়াইলা, মধু হই হই আরে বিষ খাওয়াইলা, কোন হারণে ভালোবাসার দাম না দিলা? ও তুই কোন দূষণ ভাই, ভালোবাসার দাম না দিলা? আশায় আছিল তোমারে লই, বাইন্ধুম একান সুখেরি ঘর। আশায় আছিল তোমারে লই, বাইন্ধুম একান সুখেরি ঘর। সুখের বদল আরে দুঃখ দিলা, সুখের বদল আরে দুঃখ দিলা, কোন হারণে ভালোবাসার দাম না দিলা? ও তুই কোন দূষণ পাই, ভালোবাসার দাম না দিলা? মধু হই হই আরে বিষ খাওয়াইলা, মধু হই হই আরে বিষ খাওয়াইলা, কোন কারণে ভালোবাসার দাম না দিলা? কিতা লাগি দাম দিছে না, কও চাই? কইতাম নি? হ্যাঁ। যে দেয় না দাম, তার ইনো নাই কুনু কাম, যাউক না, তেউ কিতা অইছে? তো বিলাল ভাই, হ্যাঁ। গানটা অবশ্য আমি বাজারো হুনাত লাগলে তো নিশ্চয় পয়সা দি হুনতাম আছলাম। আপনাইন তো রে ভাই, আপনার একটা গান হুনতে অইলেও বেজান কষ্ট করা লাগে, বাক্কা হুনিলিছি আমরা গাইয়া। আচ্ছা, পারো। যারা কষ্ট করি গানও হুনছো না নি, বালা করি কানো কুন্তা ইয়ে করো, নাইলে যেগুন ভিউয়ার থাকলে আমরা গান হুনিয়া দৌড়িয়া যাইবা, যাইও না। যাইতে সময় একটু জাতা মারিয়া যাইও। জাতা মারিয়া যাইও না, আবার রইছে, বাদে রইছে আরো, দেখিয়া যাইও। লগে থাকো, কয়টা জিনিস দেখাইমু এখন। চোখের পলক কি তোমার রূপের ঝলক। ময়দা মেখে। ময়দা মেখে কিতা করছে? লাগে মুখটি তোমার একটু আঁচলে রাখো। আমি জ্ঞান হারাবো, মরে যাব, বাঁচাতে পারবে না কেউ। তো ধন্যবাদ বিলাল ভাই, ধন্যবাদ করিমন মাল্টিমিডিয়া পুরা টিম, ধন্যবাদ। আর আসসালামু আলাইকুম, tata, bye bye, আল্লাহ হাফিজ।